自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就自家企䟘起來，自家來，自家來講上帝，哈利路亞，哈利路亞，哈利路亞，來服侍主耶穌上帝。自家相信每一個日子都好个日子，阿們。 阿們。 上帝个分个日子，自家來讚美主，阿們。阿們。哈利路亞，來，自家服侍主耶穌上帝。自家來齊齊唱。 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。 在主耶穌裡， 在主耶穌裡， 自家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜， 來歡喜，來歡喜在耶穌裡，自家來歡喜，自家來歡喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家來歡喜。 哈利路亞。 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。 哦，今日日子， 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。 在主耶穌裡， 在主耶穌裡， 自家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜， 來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜， 自家歡喜，自家拍手， 來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，自家較好，慢慢坐到這裡。哈利路亞！自家相信主耶穌上帝，每日牽帶自家，每日佮自家同在，每日有帶自家个路途。哦，哈利路亞！哦，耶穌上帝，𠊎兜儕恁感謝你，耶穌。感謝你，主耶穌上帝。哈利路亞！哦，耶穌上帝，耶穌上帝，𠊎兜儕來敬拜你。哈利路亞！ 牽吾个手，吾个主啊，請你莫離開𠊎。這條路，𠊎行愛行，𠊎需要你來做伴。 牽吾个手， 牽吾个手，吾个主啊，請你莫離開𠊎。 有時𠊎會驚， 有時𠊎會驚，就是毋知仰般行，就是恁像望毋到若个山。牽吾个手，請你佮𠊎做伴，分吾个腳步就穩就定，行到若个門前，行到若个山，佮𠊎講，入來吾生命。 哈利路亞！ 牽吾个手，吾个主啊，請你莫離開𠊎。這條路，𠊎行愛行，𠊎需要你來做伴。 牽吾个手， 牽吾个手，个手擎好來。自家無上帝，自家無祭司。 行到若个門前， 今下就自家來講上帝，來討上帝牽自家个手。哈利路亞。 入來吾心裡，牽吾个手，請你佮𠊎做伴，分吾个腳步有溫柔地。 哈利路亞。 行到若个門前，行到若个心，佮𠊎講，入來吾心裡。 牽吾个手， 牽吾个手， 請你佮𠊎做伴， 分吾个腳步有溫柔地。行到若个門前，行到若个心， 牽吾个手， 牽吾个手，請你佮𠊎做伴，分吾个腳步有溫柔地。行到若个門前，行到若个心，來講，入來吾心裡。 行到若个門前， 行到若个門前，行到若个心，來講，入來吾心裡。 行到若个門前， 行到若个門前，行到若个心，佮𠊎講，入來吾心裡。 哈利路亞！ 哈利路亞！ 若个心，若个心，感謝你，主耶穌。若个心，感謝你，主耶穌。感謝你，主耶穌。感謝你，聖靈，就帶𠊎兜儕去得勝个路。哈利路亞！哈利路亞！永久牽帶𠊎兜儕，永永遠遠牽帶𠊎兜儕个腳步。哈利路亞！因為𠊎兜恁需要你，𠊎兜有渴慕个心對你，𠊎兜恁愛你，感謝你，主耶穌，感謝若个愛。哈利路亞！主啊，𠊎兜知啊，在世間裡行道啊，無你牽帶𠊎兜無能夠。因為𠊎兜毋知前面麼个發生，但係你主耶穌全知，你全能个主，𠊎交託𠊎兜个生命中在若个手中，𠊎兜儕萬本在若个手中个地。 阿門。 你牽帶𠊎兜儕腳步，在當你牽帶𠊎相信𠊎兜能前進，你帶𠊎兜去得勝个路。 阿門。 所以𠊎兜愛依靠主耶穌，全希望主耶穌， 阿門。 在社會裡歇到，在世間裡歇到，全依靠耶穌基督。因為有耶穌基督牽帶𠊎兜， 阿門。 𠊎兜知𠊎兜得到強个力量，得到若个定心，得到若个平安， 阿門。 得到若个快樂。世間麼个可以發生，但係𠊎个主耶穌，強个主， 阿門。 全能个主。感謝若个恩典，聖靈你講話佮𠊎兜儕。 阿門。 膏抹攏總若細人聽若个話，膏抹𠊎若僕人傳若个話，使到𠊎兜齊齊得若个福。得到若个福，𠊎兜能夠享受，𠊎兜做出福分人得。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！ 哈利路亞！ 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 耶穌必全能！ 阿們！ 耶穌全能！ 耶穌全能！ 哈利路亞！ 哈利路亞！ 拍手分自家个主耶穌。 哈利路亞！ 講若隔壁背後个，全依靠主耶穌。 全依靠主耶穌。 阿們！哈，請坐，兄弟姊妹們。感謝主，當然係請坐，落水落水，tapi上帝有分自家隻心來到這參加這个客家聚會呀。啊，你講若隔壁个，上帝選了自家。哈利路亞！所以上帝選自家，自家愛做快樂歡喜个人呀。最得福个人就係自家呀，因為自家有全能个主牽帶自家个腳步，一定無行錯路。啊，有全能个主牽帶自家个腳步，一定毋會錯路。造天造地个主牽帶自家，自家最得福、最得勝个人呀。所以上帝恁惜兄弟姊妹，當然自家愛惜上帝囉。阿們！啊，分𠊎看惜上帝个人，拍手分自家主耶穌。呀，這3日落第二日，禮拜本本自家講到，自家个生活中，自家生到在世間裡底，全下依靠上帝，全下依靠主耶穌，依靠主耶穌來講，自家黏穩主耶穌，毋好落一滴，毋好走散。全下依靠佢，毋係依靠自家單儕个能力，毋係依靠自家个聰明智慧，毋係依靠四周圍个人，毋係依靠有辦法个人，毋係依靠這个社會裡底，但係自家全下依靠耶穌基督。阿們。但係呢，因為依靠耶穌基督，自家得到力量，自家無依靠佢，自家無辦法，自家無依靠佢，自家無這強个力，自家弱，自家渴，自家絕路。因為上帝係帶自家，自家毋會絕路。依靠主耶穌，自家強，自家毋會渴。依靠主耶穌，自家得到个真正个平安。全依靠主耶穌，自家得到个真正个定心。自家無依靠主耶穌，一定結果最實尾自家就係滅亡。依靠主耶穌，自家世間裡慢慢有問題，攏總人世間裡歇到tetap有問題，有苦衷自家愛過个，但係自家一離開這世間，自家得到永久个生命。阿們！哈利路亞！自家在世間裡底，自家依靠佢，自家得到強个力，一樣一樣个問題，自家能夠跳過去，因為佢佮自家同在，帶自家過。阿們！來，相信拍手分自家个主。箴言書恁樣講，相信上帝，一條心相信佢，毋好依靠你家單儕个聰明智慧，毋好依靠你能。相信主耶穌，一條心相信佢，專个心來相信佢，專个心來依靠佢，毋好依靠自家个聰明智慧，自家用自家單儕个聰明下下，自家這身行，毋係用這身行。阿們！自家用這身行，但係呢，自家用心身行，心身行意思講用信心身行。毋係用看到來行，看到來行自家毋需要用信心，無看到自家用信心，信心自家去做，分佢顯出來。攏總世間裡有个，就係從信心个來个。上帝講話，造天造地，佢講話，從該無佢講下來。或者自家愛看一樣，愛需要一樣東西，愛先有你信心裡肚裡放到信心裡。阿們！兄弟姊妹，愛若个家庭平安快樂，愛有隻信心對主耶穌。雖然你若个家庭嘛有弄吵，有相吵，恁毋和平，你愛看若个家庭有平安，有快樂，有若个信心。禱告佮主耶穌，你看主耶穌做工，一定若个家庭得到平安，得到快樂，天堂个家庭。阿們！哈利路亞！ Makanya，一直毋好擔心對自家个主，一直毋好个，反正毋好bimbang，毋好ragu。上帝反對个毋怕哦。毋好擔心，若个心毋好搖動，全依靠佢。因為自家無依靠佢，自家無辦法，自家無變，自家恁弱，自家有限制。你啊，自家無依靠主耶穌，自家个能力有限制。你知哪儕本事兜100 kilo个米？無本事擎kan。𠊎本事擎kan，樣人70 kilo、100 kilo𠊎無本事擎。Berarti人个力量，自家个能力，自家个力有限制。本事兜70 kilo、100 kilo無本事兜，分佢倒兜，分佢砸落个。阿門。哈利路亞。Makanya自家依靠上帝，自家个心得到強，信心得到強。Ya，信心強，麼个生事來到自家个問題，麼个生事來到自家个家庭肚，自家能夠對付佢。生事自家能夠擎得過，因為自家信心強了。阿門。因為自家依靠主耶穌，自家得到強个信心，自家能跳過一切一切个問題，一切一切个苦衷，一切一切个搣自家毋會前進个，自家能夠跳過去。Asal自家个信心強，仰般人信心強，全依靠主耶穌。阿門。哈利路亞。分明，𠊎希望自家兄弟姊妹曉分明，𠊎講个仰般人還無依靠主。阿門。當自家依靠主之時，自家得到麼个？打麼个自家依靠主？第一，因為到主耶穌都係自家个幫助。自家个幫助從主耶穌个來个，毋係從這个世間裡來个，毋係從自家單儕厲害來个，毋係從自家个聰明个來个，全下從主耶穌个來个，幫助自家，幫助你兜講麼个兄弟姊妹，tolong自家个，救自家个。Tolong同尾个番話一樣講吼，tolong，tolong啊，pertolongan，自家个幫助從主耶穌基督个來个，講若隔壁个從主耶穌个來个。Makanya成下自家喊朋友家tolong，佢無tolong你，莫啊，同佢兜。因為毋係從佢个來个，從主个來个。阿門。Kalau你希望從朋友家个來个，你幫助，時常乜自家灰心，乜自家噭，乜自家壓，恁樣喊你tolong都毋免。係無呢？Tolong得都會死了。Makanya自家莫求朋友家來自家幫助。需要个無？需要，但係毋係全希望个，毋係依靠落去个去，自家依靠在主耶穌基督个去。阿門。哈利路亞。世間裡恁多問題，各樣各樣个苦衷會來，還吂講這下兩年零定个傳染病，前面毋知麼个了。但係𠊎講兄弟姊妹聽，asal自家全依靠主耶穌，自家个幫助從佢个來，能夠分自家力量，過這个一切世間个問題，係毋係你講若隔壁个你係過無corona？還生啊？自家問題過了啊？這10日力量，有個，無別个驚會死突突準，係啊？敢毋敢？你毋敢。出門毋敢，但係自家全依靠主耶穌，佢分自家力量。哈利路亞！詩篇記121第1，Mazmur 121第1、第2啊，恁樣講到。這寫這詩篇个，可能佢會頂到問題，恁多生事，恁多苦衷，恁多問題，在佢个生活中，所以以色列个還佢寫出這。哦，佢希望人無tolong佢，希望朋友家無看顧佢，希望攏總人世間裡底無看顧佢，佢个目珠望个東个去，駁東个底曉來tolong佢，東个有錢人个人曉tolong佢。𠊎放𠊎目珠在東个去，求𠊎會來𠊎个幫助。但係第2節，ayat 2，佢想，佢努到。第2節，哇，𠊎个幫助都係從主耶穌造天造地个上帝个來个。𠊎希望攏總兄弟姊妹，自家个全下幫助自家个，都係造天造地个上帝，安到耶穌基督，佢就係自家全能个幫助。阿門。自家希望人幫助自家，朋友家幫助自家，有限制。可能自家這苦到，打人借200个，佢借你。加第二輪借加500來，佢借你。隔輪借加500來，佢加都毋知麼人了啊，也麼借你，佢乜會用鐳啊？你也頭路恁難啊？哈？啊，berarti自家希望啊，毋到佢講佢吂得吂曉你幫，自家莫壓，講若隔壁知莫壓。但係呢，因為自家毋係全依靠佢，memang成下自家需要借OK，tapi係佢無來講自家會分明，這下毋免容易。但係自家依靠主，自家个幫助自家，去救自家个，tolong自家个，都係創造天造地个上帝，安到耶穌基督，berarti自家乜愛行前上帝个面前，多多佮佢親密，多多禱告，多多佮上帝來去。當自家佮上帝來去親密，𠊎相信上帝个平靜平安充滿落自家頭那肚裡落，落到若心肝裡底，心肝得到damai，得到tenang，心肝得到tenang，得到平安，心肝得到定，得到平安。𠊎相信有聰明智慧，有開路分你，若个問題。提升可能會無路，絕頭路，但係你求上帝，親密佮上帝，佢分你聰明智慧，你佮佢禱告，佢分你定心，分你平安个心，佢開路分你。你看，無路變有路，拍手分自家个主耶穌。這寫這詩篇佢坐，佢試，希望哪儕，看哪儕，望个東又望毋到，東表示麼个？東个恁大，意思能个人，有錢人，有聰明个人，強个人。但係無，但係佢想結果，𠊎个幫助，𠊎个救主，就係從上帝个來个。哈利路亞！自家盡現成下樣人係無呢？𠊎就毋知哪成下呢。尋無朋友交，尋無無去講，無tolong到去講，恁懷念佢恁凶哦。無樣，毋係，佢毋係凶，可能佢家有問題。阿門。佢家有苦衷，你敢毋知，係無呢？你日日个生理做到無个辦了辦家的，你敢毋知，佢敢有生活愛讀書的，著無呢？哈利路亞！𠊎試落會著啊，會分明啊！哈利路亞！接下來，你看這幫助這个求主耶穌个來个，你看這第三節，你自家看，特別強啊！就自家全依靠佢，自家个幫助，自家个救，自家个主係從上帝造天造地个來个。第三節佢樣講到，佢無講分若腳搖動。無分若腳步搖動。Berarti乜自家企立穩，毋會个顫，毋會个驚。Berarti自家能行，毋會驚，呀。過了佢講，掌自家啦佢啊，無睡深覺个，無睡落覺个。你求人tolong，啊，你也毋好講麼个，𠊎都好往擺𠊎來落一日，掉血。在拗下一日。自家人有batas有限制。你想，這係掉血都無夠，自家係掌哦，無睡目哦。Tapi一下子音量，毋知有隻時啊，兩下時，無个時咯，該血噴出來。毋知當麼个，毋記得這个時期。掉水啊，該血，有血个喂，哦，掉水，掉水，該毋知麼个血供應出來。該血供應出來。毋知係放我忒矮，也係熝忒睡目啊。自家無本事掌佢，但係這第三節，掌你个無睡目。自家阿爸掌自家可能啊會目珠濕睡落覺，朋友家掌自家會睡落覺，但係主耶穌掌自家，佢無睡落覺。阿門。哈利路亞！你問若隔壁夠歡喜無？有樣个主？Makanya毋好依靠世間个。哈利路亞！第四，佢又講分自家聽加一輪，真正無睡目。掌以色列，以色列意思掌自家信心，信心个人，掌自家个anak人。真正个講甲恁个樣仔，講甲恁來講意思呢，無騙你，真正有影𠊎，𠊎掌你，無睡落覺。阿門。哈利路亞。講這隔壁知甲恁，就係全依靠主。你全你依靠世間，一定你灰心，一定你會噭，一定你煩。做麼个呢？𠊎試過，自家也去試過，係無呢？講這隔壁知，佢講个著个樣。𠊎試過，自家也去試過，就試試，哦，搏佢包容自家，搏佢包容自家，結果乜自家，哎呀，毋會求你啊，哈？自家去試過。著啊？啊，哎，來啥恩？第五節，又講哦，掌自家个，強自家，維保維自家，就係強个。在个正手个力，正手講到能力，強个力，个正手力掌自家。自家這自家生活會跌下去，跌落無力个隻，你用正手去看佢好啊？或者上帝掌自家用正手，無跌，係呢。阿門。對於上帝左手正手也無跌。Bagi上帝，𠊎个bagi自家來講啊，人來講啊，真正用正手个喊，係講用左手，正係个左手喊，哈？啊，特嚴重，你係正手靈活，也係左手靈活。特別坐多人正手个靈活，正手个有力，係無呢？啊，𠊎相信都係仰人講到。第六節，哈，日頭毋會搣你痛，在當晝時，也不是月光也毋會傷害你。麼意思？日前頭人个苦害你，夜晡頭人个苦害你，難各樣各樣來个問題，毋會搣你心痛。但係毋會搣自家心痛，但毋會傷害自家，因為自家全依靠主。自家个幫助，自家tolong，自家都係從佢个來个。Makanya當晝頭來這世間个日頭，毋會搣自家痛，就係講這兜救自家个，自家毋會試著痛，佢無救𠊎無試著痛。有人苦害自家，毋會傷害自家，但係掌自家个無睡目。夜晡落來个，掌自家無睡目。24個點鐘，無點看顧自家。Makanya最有頭、最快樂，就係上帝个anak。講這隔壁个自家，自家kan，上帝anak kan。哈利路亞！無事个啥anak呢？隔壁个。𠊎希望自家毋好做隔壁个哦。主耶穌个kan？阿門。等人兩個世界，兩個係主耶穌anak了，樣。你吂兩世上，你信你乜主耶穌个anak。Tapi真正你係，你真正信，真正主耶穌anak，愛做佢命令，猛猛做佢命令。佢命令麼个？來，儕相信兩世啊，講啊講，講啊該去啊。23號，3月，23日，2003年，有兩世。來，儕祈禱愛兩世，23號，3月，23年。哇，這樣个23、3、23，毋係喊你打票妹，記得。因為該日恁像大日子無讀書。啊，來，儕祈禱，哎，哦，𠊎主耶穌anak哦，順服上帝个命令，猛猛來聽參加領洗，領了洗，浸下印，嘣一下主耶穌anak。哈利路亞！阿門。特別有講个領洗个係，因為23號3月領洗个，乜講个係。哈利路亞！啊，接下去，有講甲恁啊人啊，第七啊，上帝掌你對於一切會傷害个，掌你个生命啦，佢，哇，會傷害你个來毋前。因為自家个上帝掌自家，佢看顧自家，毋識睡落覺，無，毋會傷害，會有危險，佢个人撇走，會有人苦害，佢个人撇走。阿門。Makanya全依靠上帝。呀，第八節，出入，出入，上下出門，永久永久，這下都永久，毋會傷害，因為耶穌照顧自家。哈利路亞！拍手分自家个主耶穌。自家个上帝全能个主，makanya自家个幫助，自家tolong自家个，都係從上帝个來。該第二个樣都這个大衛有時期，1撒母耳30第4節，1撒母耳30第4。1撒母耳30，這本本前語，自家个救幫助，自家從主耶穌个來。你看這隻大衛个王啊，對這戰爭啊，戰爭了啊，佢个入首都啊，安到色撒。啊，1撒母耳30第4，佢講，lalu然後停叫佢个人民，叫啊，佮佢共下叫到恁響恁大聲，叫到毋強了啊，無力好叫了啊，或者叫到恁苦哦，啊，tidak kuat lagi menangis。毋曉叫了叫到啊，兄弟姊妹，識叫到知道無力就曉叫啊。識啊，識哈，斷氣了無？無。Tapi這大衛佮佢个人民啊，佮佢打手啊，叫到啊，但係佢毋叫，因為佢个首都个部隊，佢个屋攏總定燒忒，分這个敵人，佢个番婆，佢个子女攏總定捉去，佢个身家家產攏總定帶走，麼个都無佢倒下轉。佮一般人，毋係毋叫个樣人，叫到無力就好叫，呀。然後，佢个番婆个第5節來講，sama分佢捉去，第6節，1撒母耳30第6節，你看啊，叫到啊，講到啊，這个大衛啊，了夾到了，兄弟姊妹，識得問夾到啊？毋識哈，分生死逼塞到夾到識啊哈。該去都毋對，這去都毋對，該乜了夾到樣哈。哈，該都十分苦啊。但係佢乜去到了夾到樣，因為佢个話接下來講啊，這經書啊，這个人民佢个打手攏總，佢个心恁痛，sama愛用石鼓揼佢，來佢了，攏總係你，你害𠊎兜，你帶頭，你啊𠊎兜sama叫到無本事了，心恁痛了，愛揼石鼓你啦。你講一隔壁个，你自家係乜biasa呢樣人，通通賴人。這班人賴大衛，齊齊去戰爭，齊齊去享受，有福齊家享受，有食齊家食，有尞齊家尞，這定搶定燒忒，攏總定帶走。佢賴大衛哦。該有頭佢都無講，齊齊享受。這樣苦衷佢賴佢了，愛揼佢石鼓了。恁像自家人biasa樣哈。啊，你無認錯。無希望啊。然後，大衛搣強佢个信心對主耶穌。但係呢，佢知人愛揼佢石鼓了，係無夠哦。到佢講到石鼓，自家真正敢揼哦，揼石鼓，自家一般人民也揼來係死哦，講佢知哦。但係，佢个信心佢放強在主耶穌。因為佢知，佢拜个主都係全能个主，造天造地个主。第8節，然後佢問上帝，問上帝這大衛，問上帝，這表示佢依靠上帝。因此，依靠上帝，佢正會問佢啦。這兄弟姊妹有問題來講，有麼生事講，你來問𠊎，清楚你依靠𠊎開路分你啦。依靠你來相信𠊎，博𠊎曉安慰安排你路途出啦，依靠啦，係無呢？啊，這大衛依靠上帝，搣強佢个信心對上帝，因為到麼个呢？佢問上帝，好對付這班人，搶佢身家，搶帶佢番婆子，攏總佢帶走个。上帝講佢知，對啊，makanya大家講有問題，有麼生事，毋係希望自家四周圍人間，來上帝个面前，大衛做个樣分自家，做个榜樣，來尋上帝，求上帝，上帝開路分佢，對佢講啊，對前進，會知麼个？前進對，會知在上帝个方面，係tetap有路。tetap有路好得勝。哈利路亞！啊，然後第18節，這个大衛對到了講到，攏總佢帶手轉來，從這个亞瑪力个對敵人啊，攏總佢搶走帶走轉來，番婆子女个人民共班个番婆子女，攏總佢搶去个，身家家產攏總帶走轉來。第19節佢講一个，無有講毋見忒个，tidak ada yang hilang。無有講毋見忒个，從細到大，倈倈妹妹，攏總佢帶走轉來。Makanya，依靠上帝，一定有得勝个路。阿們。攏總定搶無忒个，你求上帝，你依靠佢，上帝能夠祝福到講轉分你。兄弟姊妹，食了幾十歲，有麼个食毋見忒个？求上帝，依靠上帝，上帝乜到講轉分你。阿們。哦，𠊎有老公見忒个啊，跟你佮上帝講个，毋對。跟求上帝，係無啊？哈利路亞！第二个，仰般人講到，打賣自家个錢依靠上帝，因為自家个耶穌基督全能做一切。全能个主，耶穌基督上帝全能做一切，為佢能夠做神蹟分自家。無有講無可能，對自家个主耶穌，攏總問題世間裡，對自家無本事做个，自家掄毋到个，自家想毋到个，自家个耶穌基督全能做分自家。哈利路亞！可能自家个社會裡歇到，自家只有絕路，無路好行了，想毋開了，頭路方面、家庭方面、麼个方面都好，只有絕路，無變了，無辦法了。𠊎愛講兄弟姊妹聽，全依靠主耶穌，佢能夠做神蹟分自家。哈利路亞！佢能夠做分自家，阿妹一轉到，一轉到一樣會。𠊎愛講兄弟姊妹聽，攏總聽真真，往擺這个摩西帶這个以色列人出埃及，這个以色列人在埃及定做苦事，做苦中定拍沙，做拍沙个事。上帝看到佢个佢惜个人个子女定拍沙，上帝派摩西去帶佢出。出到在面前沙漠頭，面前有大海，背後有兵馬對人來，左片右片當然沙漠，有沙，無路好走，走投無路。你去看這个Keluaran 14:21節，無路好行。Keluaran 14:21節，上帝講：「若手个有麼个？若手有一支棍，這麼个棍？這棍牧羊个棍，當吉恁多呀！啊，可能這个摩西強个，上帝佢強來破个海。所以這摩西一破這海，哇，神蹟發生。上帝做工，這个海，這毋知道發个海，因為𠊎無解个下，𠊎毋知幾多米得。幾多深𠊎也毋知，就講海大大發大大深。阿們。摩西个手擎䟘破這海，上帝做神蹟，這个海開一條路，兩隻水牆，水牆，水牆，以色列人過，從這隻過到該隻。行走个泥，海大大濕泥，落哪啊？海大大濕泥。但係个聖經講，第22節，破了開，才讓了這以色列人行在中央海个地，在燥个地方个地，左片右片水牆保佑人。神蹟發生，依靠上帝个人。你去了無路，以色列人摩西帶這个兵馬出，七條路，問到，但係當過還有條路，背後對人來，兵馬對人來無路，左片右片，沙兜沙漠恁闊，行到底背，面前大海無路，但係在上帝个方面，無缺條路。阿們。Makanya兄弟姊妹，在上帝个方面，無缺條路。有神蹟在自家个生活中，啊，在自家全依靠佢，全希望佢。但係呢，因為自家个耶穌基督全能做一切，大事細事，佢能做。哈利路亞！行在燥个泥，麼个意思？在行在走个哪意思來講，自家曉前進，在上帝个方面，自家前進，十哪搭搭行到拖啊拖，無本事行，面對大海肚，還你乜海肚个哪你乜知，深淵，但係佢講走个哪，走个哪意思咩？哇，這以色列人前進，無退，意思曉前進，在上帝个方面，自家前進。進啊手，過啊手，這兵馬對人來，對著半海，這个以色列人下衝下，你騙殺，這个水，這个滾翻破到講轉，水崩下去，這个兵馬攏總定水崩走，有麼个壞鬼愛顧害自家？有麼个問題愛顧害自家？在上帝个方面，定崩走，滅自家毋到，傷害自家毋到。阿門。佢對自家毋到，自家走走个泥，走个路，自家能夠走，在上帝个方面，自家前進。阿門。哈利路亞。前進，踏踏去得勝个路，有神蹟發生。還有麼个意思咧？你騙殺有个水牆，你騙殺有水牆，這水但係毋會倒轉，有上帝个神蹟，因為有上帝照顧，有上帝保佑。以色列人過下手，這水崩下轉，該班兵馬，上帝無保佑佢，上帝無照顧佢，但係自家上帝个anak，自家前進，有水牆，有主耶穌保佑自家，有看顧自家，毋識離開自家，拍手分自家个主耶穌，哈利路亞！這希伯來書13章5節樣講咯，一輪佢都無講毋會無睬自家，或者佢有照顧自家，有看顧自家，毋識離開自家，有佮自家同在。阿門。哈利路亞。哇，luar biasa，撇撇怜自家上帝，撇撇強自家个上帝。上帝做神蹟，做神蹟啊，點解自家人無本事做个？上帝本事做。𠊎記得一隻人在經書，安到拉撒路死了4日，做做主喊佢先問佢講，佢聽你惜个人，也交啊你愛个人，發病，主耶穌轉世4日，吂去看，到講轉，但係呢，結果死忒4日了，埋落石窿空肚。石牯，開門个石窿空門。但係4日，4日因為个以色列人相信， 4日佢个靈魂無在該了，1日、2日、3日个靈魂還有个近个點，4日个靈魂無該了，走忒了。係講只有你第3日去做這个神蹟，mungkin可能呢以色列人个靈根本吂走。係4日，佢个yakin，佢个相信，4日佢个靈魂走開了，無在你近無信你了，無近你四周圍了。耶穌轉世4日，正去，去到該地講，你在位放位，啊，不要空，石窿空肚。該有隻佢惜个妹仔人，安到馬，係麼名喲？係馬大，馬大哈。佢講耶穌知，4日咯，臭風哦。你放位去？啊，佢問佢。雖然臭風，係咩？asal你相信，你看上帝个光。你啊，兄弟姊妹，你希望个，mungkin死忒臭風了，mungkin無希望了，滅忒了。Asal你相信主耶穌，你看上帝做神蹟，佢做工分自家看。阿門。哈利路亞。耶穌行前个哭氣，拉撒路出來！講滅忒4日了。Tapi拉撒路出，該時期𠊎無看佢恁出，因為該聖經講，佢出來還布包个呐，也恁出來背也出，也係有啲保障樣跳出，𠊎也毋知。不過呢，上帝个神蹟，特別厲害，出就出。該地方一步，哇，毋知生哦，死忒翻生。你還有麼个死忒个？你希望，你个前途，無有死忒在上帝个眼中。在上帝个手中，佢能做神蹟分你。無論若个家庭死忒了，若个平安，若个快樂，兩儕个感情死忒了，兩公婆个，痛啊痛，火死辣天了，爆炸了，出火星了。在主耶穌个方面，佢能夠分你生，能夠分你拿，能夠分你清，能夠帶你出，能夠帶你生。阿們。Asal全依靠主耶穌，佢能做神蹟分兄弟姊妹。阿們。全能个主能做一切，還有一個呀。第三，但係自家愛依靠主耶穌，因為耶穌基督就係自家个力量，自家个力量有限制，但係主耶穌係自家个力量，這全能个力充滿了自家个心中，自家能夠擔一切个苦衷，一切个痛苦，一切个問題，自家能擔。阿們。識試過無？拚過？識啦，無𠊎毋敢講啊。阿們。兄弟姊妹識試過呢？𠊎相信也識。阿們。毋識來講，有个福音講自家知，腓立比書第4:13，毋係𠊎自家講个。這个保羅，保羅試過，佢傳福音，傳上帝个話，分人抽查，分人壓迫，分人威脅，分人望見，分人鬧，分人毋suka，定看毋見，但係佢寫這个經節，攏總一切个問題，一切个問題，無論大細問題，苦摎毋苦个問題，一切落手。佢能擔，擔麼个呢？因為在耶穌个內中佢能擔，上帝耶穌基督分佢力量。Makanya，毋好離開上帝，全依靠上帝，佢能分自家个強个力量，擔一切這世間裡行个問題。因為這世間毋係平安个世間，毋係平安个日子，毋係恁快樂恁好个日子。自家毋知前面有麼个苦衷，前面有麼个問題，自家毋知。但係一定佢會來到每隻人个面前。問題、生死、苦衷毋使請，佢tetap來。呀，佢tetap來自家面前。但係自家有耶穌基督个人，自家能夠擔佢个同在，帶自家去得勝，拍手分自家个主耶穌。哈利路亞！在以賽亞40:29有人講到，佢分自家強个力，bahkan佢增加分自家一个精神，自家有精神有強个力，自家一定能過一切个痛苦。自家有強个力，無精神，自家還毋夠。有強个力，有精神，或者自家全下得到。上帝知自家个精神在位斷，自家个力量在位斷。Makanya佢分自家力量，分自家精神，過這个世間，來儕依靠佢，得到力量樣，一定自家得勝。世間有問題，世間有苦衷，一定自家得勝。阿們。哈利路亞！因為佢分自家力量。哈利路亞！Makanya依靠上帝，自家得到強个力量，得到新个精神。但係呢，因為自家个上帝，專心真忠心个上帝，牽帶自家，毋識離開自家。頭先𠊎講佢無睡目个上帝。阿們。當往擺，摩西帶隊落迦南地，摩西無好落，因為有犯上帝个命令。換過佢个打手，佢个徒弟，佢个跈佢个，安到約書亞。這个頭死忒，清楚這做个二手愛帶這落，這以色列人是毋免容易哦，盡會罵人哦，同啊同一天晚天毋免該哦，像穩穩輩人，啊，毋係罵人樣个啦，毋係像自家裡肚。該講落少講二頭哦，穩輩个人啊，毋係罵人啊。佢也罵人無辦法，tapi佢，這約書亞，摩西佢吂死之時，教麼个？帶，講佢知，千二帶，無下。當然這个約書亞，會驚啊！哎喲，𠊎依靠个頭，𠊎个國度啊，𠊎希望个人，𠊎頭別儕佮佢共下帶隊个，在這裡哈，𠊎个係麼个小組个班隊，哎喲，蘋果無哩哦，仰般忒哦，哎喲，𠊎頭無哩哦，蘋果無哩哦。𠊎記得講兄弟姊妹知，毋係依靠蘋果，蘋果會像烏紗，一時半下會上帝帶轉去。這个約書亞，上帝分佢強个力。上帝講佢知講話，所以約書亞一个你講去，二个講去，三个講去，攏總你著个地方，你腳著到，上帝分你。依靠上帝，上帝安慰佢，還有一个話，無一隻人能夠對付你，攏總你過个地方，你搭搭得得到呀。過了个第七節，上帝安慰這个約書亞，約書亞1第7，个第7節。單淨若个心放強來，放穩來，真真行動，注意注意，小心小心。對於這攏總這个上帝个命令，你愛小心，愛注意注意，聽等上帝个命令來行。一滴你毋好差路，毋好差左手右片，意思係講毋好有死皮个心。係到麼个？自家得到beruntung。當恁多人贏緊，啊，賺緊，其實也毋係仰般講啊，意思自家得勝。係啊，為你去你就得勝。啊，儕自家搣強自家个心，搣穩自家个心，照佢个話語來行，一滴毋好變走，一滴毋好走散，你去到尾，你得勝。阿們！你得利息，成功，拍手分自家个主耶穌。𠊎請大家開起來，say哈利路亞！毋相信啊，看到恁毋顯。上帝喊自家放強个吧，得到新个力量吧。你相信你得到了？𠊎看到恁毋相信你得到。哈利路亞！ 哈利路亞！ 哈利路亞！自家來拜主。 毋係主𠊎單儕个力量，𠊎曉歇到在世界上裡，係無上帝在𠊎心中裡，𠊎單儕也無本事。你賜𠊎个力量，就看顧𠊎哩，𠊎來若面前哩，拜你上帝，𠊎个救恩從你來个上帝。耶穌𠊎个上帝，𠊎按時照你，你𠊎个上帝，在𠊎心中裡。𠊎來若面前哩，拜你上帝。 來佢个面前，來自家全然依靠佢，因為自家个救恩從上帝个來个。自家當前个世間裡，自家無本事。因為自家需要自家个耶穌基督上帝。對啊，上帝，𠊎兜來若面前，𠊎兜讚美你，𠊎兜拜你，因為你𠊎救恩，𠊎救主，𠊎兜無本事無你，但係𠊎兜个生活中，𠊎兜个生命中，全下依靠主上帝，全下依靠耶穌基督，因為耶穌基督係自家个全能个主，能夠做一切，因為自家个強力從主耶穌个來，因為自家強个力量，自家个力量從耶穌个來。拍手分自家个主耶穌，佢就係自家个救恩主，全下依靠佢來。𠊎禱告攏總有聽這个福音，你得到上帝全能个力量，得到佢个幫助，得到佢个神蹟。全下依靠佢，𠊎講兄弟姊妹知，有發到病，你依靠佢，你求佢，佢能夠醫治你，能夠做神蹟分你。在耶穌基督个名，自家攏總得這个恩典，得這个福氣，拍手分自家个主耶穌。 哈利路亞！ 感謝你，主耶穌聖靈有牽帶這个聚會。𠊎兜聽了這个福音，𠊎兜得到這个福氣。今日到𠊎兜愛轉，𠊎相信聖靈有同𠊎兜同在，帶𠊎兜轉到屋下，一滴都無少欠。吂有離開這位所之時，𠊎兜就感恩，𠊎兜能帶奉獻來分上帝个面前呢。在耶穌基督个名清淨這个奉獻，做主个工作。 阿們。 兄弟姊妹們，這个雙手擎䟘來。上帝个恩典，佢惜自家，佢个平安快樂，佢充滿了自家个心中。主耶穌佢十分愛自家，佢獻出來，佢死，佢復活，使到每隻相信佢儕得到永久个生命。聖靈有佮自家同在，從這下到永永遠遠，佢牽帶自家去得勝个路。在耶穌基督个名，自家得到福，自家講阿們。 阿們。 哈利路亞。 哈利路亞。 請坐。